న్యూస్ ఆంధ్ర. మోదీజీ, నేను మీకోసం ఒకే ఒక్క ప్రశ్నను అడుగుతున్నాను. గత 10 ఏళ్లుగా హిందువులు ఆపదలో ఉంటే మీరు ఏం చేస్తున్నారు? హిందువులను ప్రమాదంలో పడేసి, ఆ తరువాత వారిని ఆపద నుంచి కాపాడేందుకు డ్రామా ఆడుతున్నారా? మీరు చెప్పండి. హిందువులు ఎప్పుడు ప్రమాదం నుంచి బయటపడతారు? ఈ ఏడాది బీహార్ ఎన్నికల తరువాత హిందువులు ప్రమాదం నుంచి బయటపడగలరా? లేక 2027లో యూపీ ఎన్నికల తర్వాత, లేక నేరుగా 2029 జరిగే లోక్సభ ఎన్నికల తర్వాత, లేక హిందువులు ఎప్పటికీ ప్రమాదం నుంచి బయటపడలేరా? మీకు తెలుసా సార్, దేశ ప్రజలు మీరు పరిగణిస్తున్న మూర్ఖులు కాదు. వారి సహవాసాన్ని పరీక్షించడం మానేయండి. మణిపూర్ నుంచి పశ్చిమ బెంగాల్, జమ్మూ కాశ్మీర్ వరకు హిందువులు హత్యకు గురవుతున్నారు. మరియు మీరు మీ కుర్చీపై గట్టిగా కూర్చున్నారా? మీరు ఏమనుకుంటున్నారు? ప్రజలకు ఏమీ అర్థం కావటం లేదనుకుంటున్నారా?